키. 너 왜 일어나? 190이 맞네. 뭐야, 나 자동 일어나. 저는 88입니다. 솔직히 더 크지. 염색한 사람 일어나. 없겠지. 뭐야? 야, 나 안 했어. 아이씨. 20대 일어나. 40대 일어나. 아이씨. 가짜 이빨 일어나. 나 진짜 이빨이야! 말 좀 해줘. 잠깐만. 빨리 해. 뭐해? 그 70kg 미만 일어나. 7kg 이상 일어나. 키 170 미만 일어나. 야, 이거 미만 일어나. 결혼한 사람 일어나. 결혼 안 한 사람 일어나. 결혼한 사람 일어나. 결혼한 사람 일어나. 결혼한 사람 아까 똑같은 똑같았어. 아이 있는 사람 일어나. 아이 있는 사람 일어나. 아이. 아이 없는 사람 일어나. 후드티 일어나. 후드티 일어나. 여자친구 있는 사람 일어나. 여자친구 있는 사람 일어나. 결혼 뭐 내년에 하시는 거. 진짜? 맞습니다. 야, 지금 엄청 일어나. 뭐야? 장모님 있는 사람 일어나. 장모는 없는 사람 일어나. 장모는 없는 사람 일어나. 나씨 일어나. 뭐야? 유씨 일어나. 김씨 일어나. 문씨 일어나. 민으로 끝난 사람 일어나. 민으로 끝난 사람 일어나. 뭘로? 민으로 끝난 사람 일어나. 3분 아직도 안 지났어? 그래서 바꿔자. 그래? 그래서 바꿔자. 그래? 딘딘 일어나. 딘딘 일어나. 이거 안 되네. 이거 안 되네. 너 일어나. 질문 해야 돼. 지금 웃는 사람 일어나. 오케이. 오케이. 여자친구 있는 사람 일어나. Friday